ఇక్కడ పురుషోత్తముడు, ఆ తర్వాత పురుషుడే కాదు, ఆ పురుషులలో కూడా ఉత్తముడు ఎందుకన్నది ఇక్కడ మనం ఇందులో అన్నీ చూస్తాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. ఈ పురుషోత్తమ యోగము 15వ అధ్యాయము మొట్టమొదటిగా భగవానువాచ. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవేత్. ఊర్ధ్వమూలం అధశాఖం అంటే ఊర్ధ్వము అంటే టాప్ ఏమో, మూలం అంటే కిందది పైనుంది, పైనది కింద ఉన్నది ఈ చెట్టుకు అని చెప్పేసి ఇక్కడ చెప్తున్నారు. ఊర్ధ్వమూలం అంటే ఊర్ధ్వం అంటే పైన అని చెప్పి అర్థము. వ్రేళ్ళు మూలం అంటే వ్రేళ్ళేమో పైకున్నాయి. శాఖం అంటే శాఖం అంటే బ్రాంచెస్, అంటే క్రిందికి, సో తల క్రిందులుగా ఉన్నది అని చెప్పటం అన్నమాట. సో బ్రాంచెస్ ఏమో కొమ్మలన్నీ కిందుకున్నాయి, వ్రేళ్ళన్నీ పైకున్నాయి. ఇది అశ్వత్థ వృక్షం. అశ్వత్థ వృక్షము. ప్రాహుర్ అవ్యయం అని చెప్పబడుతుంది. ఈ వృక్షం అంటే శాశ్వతమైనటువంటి ఈ వృక్షం. ఛందాంసి అంటే వేదాలన్నీ కూడా దేనికైతే పత్రాలు, పర్ణాని అంటే ఆకులు. సో వేదాలన్నీ కూడా ఆకులుగా ఉన్నాయి. ఎవరైతే ఈ వృక్షాన్ని తెలుసుకుంటారో వాళ్ళు, ఈ వృక్షాన్ని తెలుసుకున్న వాళ్ళు వేదాలన్నీ కూడా తెలుసుకున్న వాళ్ళు అని చెప్పి చెప్తున్నారు. యస్తం అంటే ఎవరైతే దానిని వేద తెలుసుకుంటారో వాళ్ళు వేదవిత్ అంటే వేదాలను తెలుసుకున్న వాళ్ళు. సో వ్రేళ్ళు ఊర్ధ్వంగాను, శాఖలు కిందగాను, వేదరుక్కులే ఆకులుగాను. స్క్రీన్. హరే కృష్ణ మాతాజీ. స్క్రీన్ ఓకే. సో ఈ వేళ్ళు కిందకి, పైకి, కొమ్మలేమో కిందకి ఈ వృక్షంలో చూస్తున్నాం తలకిందులుగా ఉన్నది. తర్వాత ఈ ఆకులన్నీ కూడా వేదమంత్రాలు. అలా ఉన్నటువంటి ఈ నశింపులేని అశ్వత్థ వృక్షం ఒకటి ఉందని చెప్పబడింది. ఇది వేదాలు, ఈ వృక్షాన్ని తెలుసుకున్న వాళ్ళు వేదాలన్నీ కూడా తెలుసుకున్న వాళ్ళు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ అధశ్చోత్వం ప్రసృతాస్తస్య అధశ్చోస్త్వం ప్రసృతాస్తస్య శాఖా గుణప్రవృద్ధా విషయ ప్రవాల అధశ్చ మూల్యాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే.
అంటే ఈ వృక్షం యొక్క కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషించబడుతూ ఉంటాయి. ఈ ఈ కొమ్మలన్నీ కూడా అలా పోషించబడుతూ పైకి విస్తరిస్తూ ఉంటాయి అని చెప్తున్నారంటే ఈ కొమ్మలన్నీ కూడా ఇంద్రియ విషయాలన్నమాట. అసలు కొమ్మలు ఏమిటి అంటే అవన్నీ కూడా ఇంద్రియ విషయాలు. ఇంద్రియ విషయాలంటే ఏమిటి? మనకు ఈ శబ్దరూప స్పర్శ రసగంధాలన్నీ కూడా చూపించేటటువంటివి ఇంద్రియ విషయాలు. సో ఇవన్నీ కూడా ఈ ఈ యొక్క కొమ్మలు. సో ఈ శబ్దరూప రసగంధాలు అనేవి దేనితో పోషించబడుతున్నాయి అంటే ఇవన్నీ కూడా ఈ ప్రకృతి యొక్క త్రిగుణాలతో పోషించబడుతున్నాయి. అంటే సత్వరజస్తమో గుణాలు వీటి వలన ఇవి వృద్ధి చెందుతున్నాయన్నమాట. సో మనకు శబ్దాన్ని ఏదైనా వినిపించాలి అంటే ఏమిటి? మనకు ఈ ప్రకృతిలో ఉన్న త్రిగుణాలు, ఈ మాయ అంటే ఫర్ ఎగ్జాంపుల్ కళ్ళకి ఏదైనా దృశ్యం కనిపించింది, మనకి నచ్చిన వస్తువు కనిపించింది, దాని మీద వ్యామోహం కలుగుతుంది. చెవులకు ఏదైనా నచ్చిన శబ్దమో లేదా టీవీ షోనో ఏదో ఒకటి వినిపిస్తోంది, దాని మీద ఆసక్తి కలుగుతుంది. ఇదంతా కూడా ఏమిటి? ఈ భౌతిక ప్రపంచం మీద ఉన్నటువంటి ఆసక్తితో కలిగిన, ఈ మాయ వలన కలిగినటువంటి ఆసక్తి. సో ఈ మాయ అనేది ఏమిటి అంటే మన యొక్క గుణాలు. ఈ గుణాలు, ప్రకృతిలో ఉన్న గుణాలన్నీ మనల్ని ఆవహించి ఉన్నాయి కాబట్టి సత్వగుణం కానివ్వండి, రజోగుణం కానివ్వండి, తమో గుణం కానివ్వండి, అందరిలో అన్నీ కూడా ఎంతో కొంత ఉంటాయి. మనం అన్నిట్లో కంటే సత్వగుణంలోకి వెళ్ళటానికి ప్రయత్నించాలని, ఆ తర్వాత శుద్ధ సత్వగుణంలోకి వెళ్ళటానికి ప్రయత్నించాలని అన్నది మనం ఇంతకుముందు చూసాము. కాబట్టి ఇప్పుడు మనము ఈ ఈ ఈ విషయమే చెప్తున్నారు. కాబట్టి ఈ భౌతిక ప్రపంచం అనేది, ఈ ఇంద్రియ విషయాలన్నీ, ఇవన్నీ కూడా ఈ 3 గుణాలు, ఈ వృక్షం యొక్క కొమ్మలన్నీ కూడా ఈ సత్వరజస్తమో గుణాలతో అవే ఫీడ్ చేస్తున్నాయి అన్నమాట, సప్లై చేస్తున్నాయి ఆహారాన్ని. ఈ ఇంద్రియ విషయాలన్నిటికీ ఆ మాయలే ఎందుకు ఆసక్తి కలిగిస్తున్నాయి అంటే అవే వాటికి అన్ని ప్రేరణ కలిగిస్తున్నాయి అని అర్థం అన్నమాట. సో ఈ మాయ వలన ఈ ఇంద్రియాలన్నీ ఇలా వాటికి ఆహారంలాగా ఈ మాయ సప్లై చేస్తూ ఉంటే ఈ గుణాలను, అవి ఆసక్తిని చూపిస్తున్నాయన్నమాట. చూసే వాటి మీద, వినపడే వాటి మీద, తినే వాటి మీద, ఇవన్నీ కూడా. సో అన్నిటికీ ఈ ప్రకృతిలో ఉన్న ఈ 3 గుణాలు ఇలా మనల్ని ఇన్ఫ్లుయెన్స్ చేస్తున్నాయని చెప్పుకున్నాము. అందుకే ఆ 3 గుణాల ద్వారా పోషించబడుతున్నాయి అన్న మాట వాడటానికి అర్థం అదనమాట. సో ఈ వృక్షము వేర్లు కింది మృగంగా కూడా వెళ్తూ మానవ సమాజం యొక్క కామ్యకర్మలకు బంధించబడి ఉంటాయి. సో మనం చెప్తున్నాం, మనం చేసే కర్మలే మనకు మంచి చెడు దానిని బట్టి పుణ్యం వస్తే పై లోకాలకు, పాపం వస్తే కింది లోకాలకు. మన కర్మలకు మనం బద్ధులమై మనము నెక్స్ట్ జన్మను మన యొక్క కర్మల ద్వారానే చేసుకుంటాము అని చూసాము. కాబట్టి మన కామ్యకర్మలన్నీ మనల్ని ఎలా బంధించేస్తాయో ఈ వీటన్నిటితో అన్నది ఈ వ్రేళ్ళు చూస్తే అర్థమవుతుంది. అందుకని వ్రేళ్ళు ఏమిటి అంటే మన కామ్యకర్మల బంధాలకు సూచనలు అని చెప్తున్నారు. సో అది ఇక్కడ మెయిన్గా అర్థం చేసుకోవాల్సింది. తల్లకిందులుగా ఉన్నది అంటే ఈ బ్రాంచెస్, ఆ తల్లకిందులుగా ఉన్నది అంటే అర్థం ఏమిటంటే ఆధ్యాత్మిక ప్రపంచం ఇది పైది, దానికి కరెక్ట్గా ఆపోజిట్గా ఉన్నది కిందది మన భౌతిక ప్రపంచము. ఆధ్యాత్మిక ప్రపంచం అంటే ఏమిటి? ఎప్పుడూ కూడా అక్కడ మనకు ఆనందమే కానీ ఇలాంటి దుఃఖాలయం కాదు. అది కరెక్ట్గా మన భౌతిక ప్రపంచం దానికి ఆపోజిట్ అని చెప్తున్నారు. అక్కడ ఎప్పుడు ఉండేటటువంటి నిత్యానందం, సచ్చిత్తానందంలో ఉన్న ఆనందం లభిస్తుంది. ఇక్కడ మనకు పర్మనెంట్ ఆనందం అనేది దేంట్లోనూ లేదు. ఈరోజు ఒకటి ఆనందాన్ని కలిగించిన ఒక విషయం రేపు ఇంకేదో విషయం మళ్ళీ మనకు ఆందోళన, దుఃఖము ఇవన్నీ కలిగిస్తూ ఉంటాయి, కోపము, చిరాకు. కాబట్టి పర్మనెంట్గా ఆనందంగా ఉండేవాళ్ళు ఎవరు ఇక్కడ మనం చూస్తూనే ఉన్నాం. మనకి ఎప్పుడు ఆనందంగా అనేది అనిపించదు. అది ఎందుకు అంటే ఈ సత్వరజస్తమో గుణాల మాయలో ఉండి ఏదో ఒక భౌతిక ప్రపంచం దీంట్లో చిక్కుకునే ఉంటున్నాం కాబట్టి
ఆ ఆత్మానుభూతిని, సచ్చిత్తానందమైనటువంటి ఆత్మలోని ఆనందాన్ని ఈ మాయ కప్పివేస్తుందన్నమాట. తద్వారా మనం ఆ ఆనందాన్ని చవిచూడలేకపోతున్నాం, అనుభూతి చెందలేకపోతున్నాం, అనుభవించలేకపోతున్నాం. అంత స్వచ్ఛమైన భగవత్ స్వరూపం అంశ అయినటువంటి ఆత్మ ఉన్నప్పటికీ కూడా ఈ మాయ ఆవహించి ఉండటం చేత మనం దాన్ని చూడలేకపోతున్నాము, అనుభూతి చెందలేకపోతున్నాము. సో ఇక్కడ ఎందుకు అంటే ఈ ప్రపంచంలో ఉన్న సత్వరజస్తమో గుణాల మాయ వల్లని చెప్తున్నాము. కాబట్టి అలాగే ఈ కొమ్మలన్నీ కూడా ఇంద్రియ విషయాలు కాబట్టి భౌతిక ప్రపంచం అంతా ఈ గుణాలతో పోషించబడుతూ ఉంది. ఆ తర్వాత ఈ కొమ్మలన్నీ కూడా ఇంద్రియ విషయాలు ఈ భౌతిక ప్రపంచంలోని గుణాలన్నిటితో పోషించబడి ఈ కొమ్మలన్నీ ఇలా పెరుగుతూ వస్తున్నాయి అని చెప్పి, ఈ వ్రేళ్ళేమో మనం చేసే పనులకు మనం ఎలా బద్ధులం అవుతాము అన్నది ఇలా అవి కూడా ఒక దాంట్లో ఒకటి ఇలా బంధాలు వేసుకుని ఎలా అయితే ఉన్నాయో ఈ వ్రేళ్ళు మన యొక్క కామ్యకర్మల ఫలితాలు కూడా మనకు అలా బద్ధుల్ని చేస్తుంది. అందుకని ఆ వ్రేళ్ళు మన కామ్యకర్మలను సూచిస్తూ ఉన్నాయి. తర్వాత ఇక్కడ మళ్ళీ మనకు కొంచెం వివరంగా చూపిస్తున్నారు ఈ చెట్టుని. ఇక్కడ పైన ఈ భౌతిక ప్రపంచం ఇక్కడ చూస్తే మీకు ప్రతిబింబం వాటర్లో కనిపిస్తోంది చెట్టుది లెఫ్ట్ సైడ్. రైట్ సైడ్ ఆ ఇన్వర్టెడ్ ప్రతిబింబాన్ని క్లియర్గా చూపిస్తున్నారు. అన్నిటికంటే పైన ఉన్నది మనం మళ్ళీ చెప్పుకున్న ఇన్వర్టెడ్ ప్రతిబింబమే భౌతిక ప్రపంచం. ఈ భౌతిక ప్రపంచం తలక్రిందులుగా ఉన్నట్లు చూపిస్తున్నారు. వీటిల్లో ఆ వ్రేళ్ళు అన్నిటికంటే భౌతిక ప్రపంచంలో పైన ఉన్న ప్లానెట్ ఏది? భగవంతుడు, బ్రహ్మదేవుడిది అని చెప్పుకున్నాం సత్యలోకం. అందుకని బ్రహ్మను పైన ఇక్కడ చూపిస్తున్నారు. ఆ తర్వాత మనం ఈ దేవలోకాలన్నీ కూడా ఉంటాయని చూసాం భౌతిక ప్రపంచంలో. మధ్యలో మానవలోకం ఉంటుందని కూడా చెప్పుకున్నాము, గోలోక చాట్లో చూసాం. అది ఇక్కడ అదే చూపిస్తున్నారు. మధ్యలో మానవలోకం, ఇక్కడంతా దేవలోకాలు, పైన బ్రహ్మలోకం. కిందకు వచ్చేసరికి మనం దిగువ లోకాలంటే అతల విత్తల సుత్తల తలాతల ఇవన్నీ చూసాం కదా. వాటిల్లో జంతురాజ్యాలు అంటే కింది లోకాలకు వెళ్తారు అని చెప్పుకుంటూ ఉంటాము, ఏది తమో గుణంలో ఉన్నవాళ్ళు. సో ఇక్కడ కిందంతా కూడా ఈ జంతురాజ్యాలు అవి కింద ఉంటాయని కింద చూపిస్తున్నారు. न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत् परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यत प्रवृत्ति ప్రసృతా పురాణి. సో ఈ వృక్షం యొక్క నిజరూపం ఏమిటి అంటే ఈ లోకంలో ఎవరికి కూడా తెలియదు. నా రూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ట అంటే దానికి అంతం, నా అంత న చాది అంటే దానికి అంతం కానీ చాది కానీ అంతం కానీ ఆది కానీ మధ్య ఆది మధ్య అంతాలు ఎక్కడ కూడా లేవు. అలాగే అశ్వత్థమేనం సువిరూఢ మూలం కాబట్టి ఈ అశ్వత్థ వృక్షం యొక్క ఈ బలంగా నాటుకున్న ఈ వేళ్లతో విలసిల్లుతున్న ఈ వృక్షాన్ని అసంగశస్త్రేణ దృఢేన చిత్వా దృఢచిత్వంతో అసంగ అంటే వైరాగ్యం, అన్నిటి మీద డిటాచ్మెంట్, అసంగత్వం అంటే ఆ అసంగ శస్త్రం, డిటాచ్మెంట్ అనేటటువంటి ఒక శస్త్రం, ఒక ఆయుధంతో, ఒక ఖడ్గంతో. ఏం ఖడ్గం అంటే డిటాచ్మెంట్, వైరాగ్యం అనేటటువంటి ఖడ్గంతో దృఢమైన చిత్తంతో మనము ఈ అశ్వత్థ వృక్షాన్ని మనం ఖండించి వేయాలి అని చెప్తున్నారు. కాబట్టి ఈ యొక్క
వృక్షం యొక్క నిజస్వరూపం ఎవరికి తెలియదు, దానికి ఆది మధ్య అంతాలు ఎక్కడని ఏ విషయం ఎవరు కూడా తెలుసుకోలేరు ఈ లోకంలో. కానీ మనం చేయగలిగింది ఏమిటి అంటే ఎంతో లోతుగా నాటుకుని బలంగా ఈ వేళ్లతో విలసిల్లుతున్న ఈ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయొచ్చు. దృఢచిత్తంతో మనం అంటే శ్రద్ధ, ఆ దృఢచిత్తం పెట్టుకుని పట్టుదలతో మనం శ్రద్ధతో వైరాగ్యాన్నితో మనం ఈ ఖడ్గంతో ఈ వృక్షాన్ని మనం ఖండించి వేయొచ్చు. అంటే ఈ మాయను మనం ఖండించి వేయొచ్చు అని అర్థం అన్నమాట. దానికి కావాల్సింది ఏమిటంటే దృఢచిత్తము, అసంగత్వము అంటే వైరాగ్యము. ఈ రెండు ఉన్నప్పుడు మనం ఈ మాయను ఛేదించగలుగుతాము, ఈ బంధాలను తెంచుకోగలుగుతాము, ఈ శృంఖలాలను, ఈ మాయ వలన ఏర్పడినటువంటి శృంఖలాల నుంచి విడుదల పొంది ఆత్మానుభూతిని పొంది, భగవతంశ అయిన ఆత్మానుభూతిని పొంది ఆ రకంగా విముక్తి పొందవచ్చు. ఏమిటి ముఖ్యమైనది? వైరాగ్యము, ఆ తర్వాత దృఢచిత్తము, శ్రద్ధ, విశ్వాసము. అది తత పదం తత్ పరిమార్గితవ్యం యస్మిన్ గతానా నివర్తంతి భూయః. ఆ తరువాత అతనికి ఇక పునర్జన్మ అనేది లేకుండా చేసే పరమపదాన్ని అతను వెతుక్కోవాలి. ఏది? ఖండించి వేసి వృక్షాన్ని పునర్జన్మ అనేది లేకుండా చేసేటటువంటి పరమపదాన్ని, అంటే మనం భగవంతుడి యొక్క పదాన్ని వెతుక్కోవాలి. తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. కాబట్టి ఎవరి నుంచి ఈ మొత్తం ప్రపంచం అంతా కూడా స్టార్ట్ అయిందో, ఆరంభమైందో, ఎవరి నుంచి అనంతకాలంగా ఈ మొత్తం విశ్వం సమస్తం కూడా వ్యాపించి ఉందో అలాంటి పరమపురుషుణ్ణి మనము శరణు పొందాలి అని చెప్తున్నారు. సో వైరాగ్యంతో, దృఢచిత్తంతో ఈ అశ్వత్థ వృక్షం అనేటటువంటి ఈ వృక్షాన్ని మనం, ఈ మాయను ఛేదించి పరమపదాన్ని మనం వెతకాలి. ఎలాగు అంటే అది కూడా ఎలా వస్తుంది అంటే ఈ ప్రపంచమంతా కూడా ఎప్పటి నుంచో సృష్టించి అనాదిగా వ్యాపించి ఉన్నటువంటి ఆ పరమ పురుషుణ్ణి శరణు వేడితే, ఆ భక్తితో, శ్రద్ధతో, దృఢచిత్తంతో మనం ఆ వైరాగ్యాన్ని అలవర్చుకుని ఆయన్ను, ఆ పరమపదాన్ని తెలుసుకోగలుగుతాము అని చెప్తున్నారు. నిర్మాణమోహాజిత సంగదోషా ఆధ్యాత్మనిత్యా వినివృత్తకామా ద్వంద్వైర్విముక్తా సుఖదుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. నిర్మాణమోహాజిత సంగదోష అంటే ఈ మిథ్య, ఈ మోహంతో, ఈ మిథ్య, ఈ ప్రపంచంలో ఉన్నటువంటి ఈ మాయ వలన వచ్చినటువంటి మోహంతో అనురాగ దోషాన్ని కూడా జయించి మనం నిత్యమైనదేదో, ఆధ్యాత్మ నిత్య వినివృత్త కామ, నిత్యమైనదేదో అర్థం చేసుకుని వినివృత్త కామాలు అంటే కోరికలన్నిటినీ వినివృత్తం చేసుకోవటం, వదిలిపెట్టుకోవటం. ద్వంద్వైర్విముక్త, ద్వంద్వాల నుంచి విముక్తి చెందటం. ద్వంద్వాలంటే ఏమిటి? ఆపోజిట్స్ అని చెప్పుకున్నాం. అంటే సుఖదుఖాలు, తర్వాత మరి శీతోష్ణ, శత్రువు, మిత్రుడు, ఇలాంటి ఆపోజిట్స్ అన్నీనమాట. కష్టము, సుఖము, తర్వాత పొగట్టైనా లేకపోతే అవమానము, మానావమానాలు అన్నీ, ఇవన్నీ ద్వంద్వాలు. సో ఈ ద్వంద్వాల నుంచి విముక్తి అంటే ఈ ఆపోజిట్ జరిగినప్పుడు సుఖం వచ్చినా దుఃఖం వచ్చినా ఒకే రకంగా ఉండగలగటం. తర్వాత మరి ఎవరైనా పొగిడినా, ఎవరైనా మన ఇన్సల్ట్ అవమానించినా కూడా మనం ఒకే రకంగా రియాక్ట్ అవ్వకుండా ఉండగలగటం. ఇవి అలా ఉండగలగటం ఆ ద్వంద్వాల ఎఫెక్ట్ నుంచి విముక్తి పొందిన వాళ్ళు లక్షణాలు అన్నమాట. సో అలా ద్వంద్వాల నుంచి విముక్తులు అవ్వగలగటం. సుఖ దుఃఖ సంజ్ఞ అంటే ఈ కోరికలన్నిటినీ విడిచిపెట్టి ఈ ద్వంద్వాలు, సుఖ దుఃఖాల వంటి ద్వంద్వాలన్నీ నుంచి కూడా విముక్తులై గచ్చంత్యమూఢ పదమవ్యయం తత్. సో ఆ రకంగా మనము ఈ పరమపురుషుని యొక్క
శరణుజొచ్చేవారు శాశ్వతమైనటువంటి బ్రహ్మపదాన్ని పొందుతారు అని చెప్పి ఈ శ్లోకానికి అర్థం. ఇది ఒక ముఖ్య శ్లోకం అన్నమాట. ఈ నిర్మాణ మోహ అన్నది గచ్చంతి అమూఢ అంటే గచ్చంతి అంటే పొందటం, అమూఢ అంటే మూఢులు కాని వాళ్ళు, అంటే ఎవరైతే భ్రాంతి లేకుండా ఉంటారో వాళ్ళు ఆ రకంగా అయ్యి వాళ్ళు ఈ అవ్యయమైనటువంటి ఈ స్థానాన్ని, నాశనం లేనటువంటి శాశ్వతమైనటువంటి ఆ పదాన్ని, స్థానాన్ని పొందుతారు. అంటే అలాంటి అటువంటి అని చెప్పేసి అటువంటి శాశ్వతమైన స్థానాన్ని గచ్చంతి పొందుతారు. ఎవరు అంటే ఈ భ్రాంతి లేని వాళ్ళు, అమూఢులు. ఎలా అమూఢులయ్యారు? ద్వంద్వాల నుంచి విముక్తి అవటం ద్వారా, సుఖ దుఃఖాలు అనేటటువంటి ఈ ద్వంద్వాల నుంచి విముక్తి అయినటువంటి అమూఢులు, భ్రాంతిరహితులు అని అర్థం. కాబట్టి మిథ్యాహంకారము, భ్రాంతి, దుస్సాంగత్యాలు వీటన్నిటినీ వదిలించుకున్న వాళ్ళు, శాశ్వత తత్వం ఏమిటో అర్థం చేసుకున్న వాళ్ళు, తర్వాత కామాన్ని కూడా కోరికలను నుంచి బయటపడ్డ వాళ్ళు, సుఖదుఖాలన్నీ అనేటటువంటి ద్వంద్వాలన్నిటి నుంచి కూడా బయటపడ్డ వాళ్ళు భ్రాంతిరహితులు అయి ఎలా భగవంతుడిని శరణు వేడాలో తెలుసుకుని ఉంటారు. అప్పుడు వాళ్ళు, అలాంటి మనుషులు ఆ అవ్యయ పరమపదాన్ని పొందగలరు అని చెప్పి ఈ శ్లోకానికి అర్థం. సో ఇది 5వ శ్లోకము, ఇంపార్టెంట్ శ్లోకం ఇది. అలాగే చాలానే ఇంపార్టెంట్ శ్లోకాలు ఉన్నాయి. నెక్స్ట్ది కూడా ఇంపార్టెంట్ శ్లోకాన్ని. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామా పరమం మమ. ఇది కూడా ముఖ్య శ్లోకమే. న తద్భాసయతే సూర్యో అంటే భగవంతుడు తద్ధామ పరమం మమ, అలాంటిది నా యొక్క పరంధామం అంటే దివ్యధామము. నా యొక్క దివ్యధామం ఎలాంటిది అంటే న తద్భాసయతే సూర్యో. సో అంటే సూర్యుడితో వెలుగు ప్రకాశవంతం అవ్వదు నా దివ్యధామం. అలాగే నశశాంకో, చంద్రుడితో కూడా ప్రకాశవంతం అవ్వదు. న పావకః, అగ్నితో కూడా కాదు. యద్గత్వాన నివర్తంతే, ఇది ఎవరికైతే ఇక ప్రాప్తిస్తుందో ఈ పరమపదం, నివర్తంతే వాళ్ళు మళ్ళీ తిరిగి రారు ఈ భూప్రపంచంలోకి. తద్ధామ, అలాంటి ధామం అది. ఏది? పరమం అంటే శాశ్వతం అయినది నా యొక్క దివ్యధామం అటువంటిది అని చెప్తున్నారు. అంటే ఇలాంటి నా దివ్యధామం, తద్ధామం పరమం మమ ఏమిటి అంటే నా యొక్క దివ్యధామము సూర్యుడు కానీ, చంద్రుడు కానీ, అగ్ని కానీ, విద్యుత్తు కానీ, ఎలక్ట్రిసిటీ ఏది అక్కర్లేదు దాన్ని ప్రకాశవంతం చేయటానికి. మామూలుగా మనకు వెలుగు ఎలా వస్తుంది? సూర్యుడి ద్వారా కానీ, లేదంటే నైట్ టైం చంద్రుడి ద్వారా కానీ. అది కూడా లేకపోతే విద్యుత్ ఉంది కదా ఈ రోజుల్లో మనకి, ఎలక్ట్రిసిటీ ద్వారా కానీ. అది లేనప్పుడు అగ్నితో దీపాలు పెట్టుకుంటాము. అలాగ ఏదో ఒక రకంగా మనం వెలుగును తెచ్చుకుంటాము ఈ భౌతిక ప్రపంచంలో. కానీ భగవంతుడి ధామానికి ఇవేమీ అక్కర్లేదు ప్రకాశవంతం చేయటానికి. అవి దానికి, ఆ దివ్యధామానికి ఆ ప్రకాశం అనేది ఆటోమేటిక్గానే ఉన్నది అని చెప్తున్నారు. మమైవాంశో జీవలోకే జీవభూత సనాతనః. ఇది ముఖ్య శ్లోకమే. మనఃషష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. సో మమైవాంశో జీవలోకే అంటే నా యొక్క అంశే ఈ లోకంలోని జీవులందరూ అని చెప్తున్నారు. నా యొక్క అంశ, మమైవ అంశో అంటే నా యొక్క అంశయే ఈ జీవలోకే, ఈ ప్రకృతిలో ఉన్నటువంటి, ప్రపంచంలో ఉన్నటువంటి జీవులందరూ. జీవభూత సనాతనః కాబట్టి ఈ జీవభూతాలన్నీ కూడా సనాతనం, ఏన్షియంట్ అంటే ఆత్మ ఎప్పుడు అజో నిత్య శాశ్వతోయం పురాణం అని చెప్పుకున్నాం కదా.
రెండవ అధ్యాయంలో మనకు ఆత్మ మీద ఆ లక్షణాలు చక్కగా వివరించారు. అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. అజో పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనం అంటే ఎప్పటి నుంచో ఉన్నది కాబట్టి శాశ్వతం కాబట్టి పురాతనమైనది. నా హన్యతే హన్యమానే శరీరే, ఈ శరీరం పోయినా ఇది నా హన్యతే, ఇది ఎక్కడికి పోదు అని చెప్పి దీనికి మరణం అనేది లేదు అని అక్కడ మనం చూసాము. అదే ఇక్కడ చెప్తున్నారు. కాబట్టి సనాతనమైనటువంటి ఈ జీవభూతాలంటే ఆత్మలు అవన్నీ కూడా నా అంశలే. ఈ ప్రపంచంలో ఉన్న జీవుల యొక్క ఈ సనాతనమైనటువంటి జీవభూతాలు అన్నీ నా అంశలే. మనస్సు అష్టాన్ ఇంద్రియాన్ని, మనస్సుతో కూడి 6 ఇంద్రియాలు, మనం 5 ఇంద్రియాలు చెప్పుకున్నాం. కన్ను, ముక్కు, చెవి, తర్వాత నోరు, స్పర్శ నోరు అన్నీ కూడా 5 ఇంద్రియాలు. ప్లస్ ఈ కళ్ళెం అనేది మనస్సు అని, ఈ సారథి ఏమో బుద్ధి అని, వెనక ఉన్నది ఆత్మని మనం ఇది చూసాం ఈ బొమ్మని. సో ఈ 5 ఇంద్రియాలు ప్లస్ మనస్సును కూడా కలుపుకుని అష్ట ఇంద్రియాలు అని చెప్తున్నారు. ఇక్కడ మనస్సును కూడా ఇంక్లూడ్ చేశారు. మనస్సుతో కలిపిన ఈ 6 ఇంద్రియాలతో ప్రకృతి స్థాని కర్షతి, ఈ ప్రకృతిలో ఉండి వాళ్ళు ఒకటే కష్టపడుతున్నారు, స్ట్రగుల్ అవుతున్నారు అని చెప్పేసి చెప్తున్నారు ఈ శ్లోకంలో. అంటే ఈ నా శాశ్వత అంశం అయ్యుండి కూడా ఈ బద్ధ జీవితంలోకి వచ్చి మరి ఆత్మ భగవతంశ, దానికి భగవంతుడు సచ్చితానంద విగ్రహం, ఆయన శరీరము ఆత్మ కూడా సచ్చితానందమే. మరి మనకు ఆ అంశ ఉంది, మన ఆత్మ సచ్చితానంద, కానీ మనకి ఈ బాధలు ఈ కష్టాలు ఎందుకు అంటే మనం ఈ బద్ధ జీవితం కారణంగా ఈ భౌతిక ప్రపంచంలో ఈ ఇంద్రియాలు ప్లస్ మనస్సు, ఇంద్రియాలు ఇన్ఫ్లుయెన్స్ చేసేటటువంటి, ప్రభావితం చేసేటటువంటి ఈ మనస్సు, ఈ 6తో మనం ఇలా స్ట్రగుల్ అవుతున్నాము అన్నది ఇక్కడ చెప్పారు. సో అన్నీ కూడా నా శాశ్వతమైన అంశాలే ఈ జీవభూతాలు, ఆత్మలు అన్నీ కూడా. కానీ ఈ బద్ధ జీవితం కారణంగా ఈ ఆత్మ ఎక్కడో ఉండిపోయి ఇవే డామినేట్ చేసేస్తూ మన ఆత్మను మనం దర్శించకుండా చేస్తున్నాయన్నమాట. ఈ గుర్రాలన్నీ మనస్సును ఈ కళ్ళాన్ని లాగేస్తూ ఈ బుద్ధి పాపం చెప్తూ ఉన్నా కూడా అన్ని టైమ్స్లో మనం సక్రమంగా వినకుండా మనము ఈ 6 ఈ మనస్సు ఇంద్రియాలతో ఈ విధంగా ఈ బద్ధ జీవితంలో మనము కష్టాలు పడుతున్నాము అన్న విషయాన్ని ఇక్కడ చెప్పారు. ఈవెందో మన ఆత్మ అయిన అంశ అయినప్పటికీ ఈ బద్ధ జీవిత కారణంగా ఇంద్రియాలు మనస్సుతో కలిసి ఈ రకమైన బాధల్లో, స్ట్రగుల్లో మనము ఉన్నాము. శరీరం యదవాప్నోతి ఈ యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. అంటే వాయువు వాసనను ఒక చోటు నుంచి మరొక చోటుకి ఎలా అయితే తీసుకుని పోతుందో మనకు మరి గాలితో పాటు వాసనలు తెలుస్తూ ఉంటాయి. ఏదైనా పూల చెట్టు దగ్గరలో ఉంటే మనకు ఆ పూల వాసన ఎలా అయితే గాలి మోసుకొచ్చి మనకు ముక్కుకు తగిలేటట్లు చేస్తుందో ఆ రకంగా ఈ జీవుడు కూడా వాళ్ళ యొక్క భావాలను, స్ట్రాంగ్ భావాలు, లైక్స్, డిస్లైక్స్, ఒపీనియన్స్, ఇంప్రెషన్స్ ఇలాంటివన్నీ కూడా ఒక శరీరంలోంచి ఒక శరీరంలోకి తీసుకువెళ్తాడు. ఆ విధంగా అంటే వాళ్ళట్లా తిరిగి వేరొక శరీరాన్ని తీసుకుని దానిని మళ్ళీ ఉన్న శరీరాన్ని విడిచిపెడతాడు అని చెప్తున్నారు. అంటే ఇక్కడ మెయిన్ పాయింట్ ఏమిటంటే గాలి వాసన ఎలా అయితే మోసుకుపోతుందో మన యొక్క స్ట్రాంగ్ భావాలు అవి ఏమైనా ఉంటే మనతో పాటు కొన్ని మనం వేరే నెక్స్ట్ శరీరంలో కూడా తీసుకువెళ్తాము అని చెప్తున్నారు. అంటే అంత ఇన్ఫ్లుయెన్స్ ఉంటుందన్నమాట ఈ మాయకు. సో ఆ భావాలు కూడా రావచ్చు అని, అంటే కొంతమందికి చిన్నప్పటి నుంచి కొన్ని ఇష్టాలు, మనం అయిష్టాలు కానీ అటువంటివి ఎగ్జాంపుల్గా చెప్పవచ్చు. చిన్నప్పటి నుంచే కొందరు డాన్స్లో ప్రావీణ్యత, మరి మ్యూజిక్లో ప్రావీణ్యత, బొమ్మలు గీయటంలో ప్రావీణ్యత, ఇలాంటివి చిన్న వయసు నుంచే కొంతమంది వస్తూ ఉంటాయి. సో అది కొన్ని ఎగ్జాంపుల్స్. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి
పశ్యంతి జ్ఞానచక్షుషః. సో జీవుడు ఎలా శరీరాన్ని తను విడిచిపెడతాడో, తన శరీరాన్ని ఈ ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడో మూర్ఖులు తెలుసుకోరు, మూర్ఖులు చూడలేరు. విమూఢా నానుపశ్యంతి, మూఢులు తెలుసుకోలేరు, చూడలేరు. కానీ పశ్యంతి జ్ఞానచక్షుషః, కానీ జ్ఞానంలో శిక్ష పొందిన జ్ఞానచక్షువులు కలిగిన వాళ్ళు ఇవన్నీ కూడా పశ్యంతి, చూడగలరు అని చెప్తున్నారు. ఏమిటి, ఎలా ఈ శరీరాన్ని వదిలిపెడతారు మన జీవులు, ఈ ప్రకృతి త్రిగుణములతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడు అంటే, మన యొక్క కామ్యకర్మల ఫలితాలు ఏ రకంగా మనల్ని బద్ధుల్ని చేసి మనకి నెక్స్ట్ జన్మ డిసైడ్ చేస్తుంది అన్న విషయాన్ని మూర్ఖులు అర్థం చేసుకోలేరు, వాళ్ళు చూడలేరు. కానీ జ్ఞానంతో జ్ఞానం ఉన్నవాళ్ళు అది చూడగలరు అని దీని యొక్క అర్థం. ఇప్పుడు ఉదాహరణకి ఈ చిత్రంలో ఒక మెకానిక్ చూస్తున్నాడు, అతనికి చూసి ఆ కారులో ఎక్కడ లోపం ఉందో తెలుసుకోగల నేర్పరితనం ఉంటేనే అతను దాన్ని ఫిక్స్ చేయగలడు. అంతేగాని నేర్పరితనం లేని వాళ్ళు చూసినా కూడా ఉపయోగం లేదు, దాన్ని కదిలేటట్టు మనం చేయలేం. అలా ఎగ్జాంపుల్ చెప్తున్నారు. కాబట్టి ఈ విషయాన్ని నిజంగా మనం ఈ త్రిగుణాల ప్రభావం ఏమిటి, దీనివల్ల మనం ఎలా బద్ధులమయ్యి నెక్స్ట్ జన్మకు కూడా ఈ బద్ధత్వం వల్లే డిసైడ్ అవుతుంది అన్నది ఎవరమైతే నిజంగా అర్థం చేసుకోగలమో వాళ్ళు దానిని మార్చటానికి ప్రయత్నించుకోవచ్చు. అంతే కదా, ఆ జ్ఞానం ఉన్నప్పుడు. కాబట్టి మామూలుగా ఆ జ్ఞానం లేని వాళ్ళు ఆ విషయాన్ని తెలుసుకోలేరు అని చెప్తున్నారు. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యాకృతాత్మానో నైనం పశ్యంత్యచేతసః. ఆత్మానుభూతిలో ఉన్న యోగులు దీన్ని స్పష్టంగా చూడగలరు. కానీ మనసు అభివృద్ధి చెందని, తర్వాత ఆత్మానుభూతి లేని వాళ్ళు, మనసు అభివృద్ధి చెందని వాళ్ళు, అంటే ఎవరైతే ఆ ప్రోగ్రెస్ ఉండదో ఈ విషయాల్లో, వాళ్ళు ఏం జరుగుతుందో నైనం పశ్యంత్య చేతస, వాళ్ళు ఈ విషయాన్ని చూడలేరు అని చెప్తున్నారు. కాబట్టి ఆత్మానుభూతి ఉంటే, అది మనం ఎప్పుడైతే ఆత్మానుభూతిని పొందగలమో అప్పుడు అలాంటి యోగులు దీనిని స్పష్టంగా చూడగలరు. అంటే ఈ శరీరం, ఆత్మ ఎలా మళ్ళీ వేరే బాడీలోకి వెళ్తుంది, ఇదంతా మళ్ళీ ఇక్కడ మనకు చూపిస్తున్నారు. ఇంద్రియాలు ఏ రకంగా మనల్ని కంట్రోల్ చేస్తున్నాయి, బుద్ధి ఏ రకంగా ఈ మనస్సును కంట్రోల్ చేయటానికి ట్రై చేస్తోంది, ఇవన్నీ కూడా ఈ చిత్రంలో మనకు చూపిస్తున్నారు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ ప్రపంచం మొత్తం చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండే వస్తుంది. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం. ఈ జగత్తంతా భాషించేటటువంటి అఖిల జగత్తును కూడా భాషింపజేసేటటువంటి ఈ తేజస్సు ఎక్కడి నుంచి వస్తోంది అంటే నా నుంచే వస్తోంది. ఎలాంటి తేజస్సు అంటే ఈ సూర్యుడి చెదరగొట్టేటటువంటి ఈ సూర్యుడి యొక్క ఆదిత్య గతం, అంటే ఆదిత్య సూర్యుడి యొక్క ఈ తేజస్సు కూడా నా నుండి వస్తోంది. ఎలాంటి తేజస్సు అంటే జగద్భాసయతే అఖిలం, ఈ జగత్తంతా కూడా వెలిగించేటటువంటి, అఖిల జగత్తును కూడా వెలిగించేటటువంటి ఈ సూర్య తేజస్సు నా నుంచి వస్తోంది. యచ్చంద్రమసి యాచ్ఛాగ్నం, చంద్రుడి యొక్క వైభవం, ఆ తర్వాత అగ్ని యాచ్ఛాగ్నం, అగ్ని యొక్క తత్తేజో, ఆ తేజస్సు విద్ధి మామకం, నా నుంచే వస్తుందని విద్ధి అర్థం చేసుకో అని చెప్తున్నారు. సో సూర్యుడి యొక్క తేజస్సు, చంద్రుని యొక్క వైభవం, అగ్ని యొక్క తేజస్సు కూడా నా నుంచి వస్తుంది.
గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధీ సర్వా సోమో భూత్వా రసాత్మకః. కాబట్టి నేను ప్రతి గ్రహంలో కూడా ప్రవేశిస్తాను. నా శక్తి ద్వారా అవి కక్ష్యలో ఉంటాయి. నేను చంద్రునిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తాను అని చెప్తున్నారు. సో అన్ని గ్రహాల్లోకి ప్రవేశిస్తాను అన్న విషయం ఇక్కడ చెప్తున్నారు. మరి నా శక్తి ద్వారానే అవి కక్షలో ఉంటాయి. సో ఇక్కడేమో సూర్యచంద్రులు, అగ్ని ఇవన్నీ భగవంతుడి యొక్క శక్తితోనే వాటికి ఆ తేజస్సు వచ్చిందని చూసాము. ఇప్పుడేమో ఈ గ్రహాలన్నిట్లో ప్రవేశించి అవన్నీ ఈ వేటిక చూడండి, ఒక కక్ష అంటే ఇంగ్లీష్లో ఆర్బిట్ అంటాం. ఏ ఆర్బిట్లో, ఎవరి ఆర్బిట్లో అవి ఉంటున్నాయన్నమాట. ఒకదానికొకటి వచ్చి ఢీ కొట్టుకోవటం కానీ, తిరగటం ఆగిపోవటం కానీ ఒక్క ఫ్రాక్షన్ ఆఫ్ ద సెకండ్ కూడా జరగదు. మరి అంత పర్ఫెక్ట్గా ఈ విశ్వమంతా ప్రతి క్షణం కూడా కాదు, ప్రతి ఫ్రాక్షన్ ఆఫ్ సెకండ్ కూడా పని చేస్తూనే ఉన్నాయి. ఇవన్నీ ఎవరి పని వాళ్ళు చేస్తూనే ఉన్నాయి. కాబట్టే ఈ విశ్వమంతా కూడా ఇలా నడుస్తోంది. ఎలాగూ అంటే ఈ అన్ని గ్రహాల్లో కూడా నేను ప్రవేశించి నా శక్తి ద్వారా వాటిని కక్షలో ఉంచుతున్నాను, ఆర్బిట్లో ఉంచుతున్నాను. చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తున్నాను. అంటే అన్నిటికీ కూడా ఆ లైఫ్ అనేది నేను ఇస్తున్నాను. ఇది 14th శ్లోక. ఇది కూడా ఒక ముఖ్యమైనటువంటి శ్లోక. 14th శ్లోక కూడా వీలైతే చక్కగా తప్పకుండా నేర్చుకోండి. ఇది ముఖ్య శ్లోకమే. గామావిశ్య చ భూతాన్ని. 14th అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. ఐఎమ్ సారీ, ఇది కాదు, ఇది ముఖ్య శ్లోకమే. బట్ నెక్స్ట్ది ఇంకా అది ఇది కూడా నేర్చుకోవచ్చు. అన్నీ ఇది కూడా చాలా మంచి శ్లోకం. ఇంకేం చెప్తున్నారు ఇందులో? అహం వైశ్వానరో భూత్వ. యాక్చువల్లీ ఇది ఆల్సో వెరీ ఇంపార్టెంట్ శ్లోక. నేను వైశ్వానరో భూత్వ ప్రాణినాం దేహమాశ్రితః అంటే ఇక్కడ మనకు చూపిస్తున్నారు డైజెస్టివ్ ఫైర్. అంటే మన జఠరాగ్ని అంటాం. మన స్టమక్లో ఉన్నటువంటి ఆ జఠరాగ్ని, అదే ఈ ఆహారాన్ని అంతా కూడా జీర్ణించేటట్లు చేసేటటువంటి శక్తి. దానిని జఠరాగ్ని అని మనం అంటాం. ఇంగ్లీష్లో డైజెస్టివ్ ఫైర్ అని కూడా అనొచ్చు. సో ఫైర్ ఆఫ్ డైజెషన్ ఇది మనందరిలో ఉంటుంది. కాబట్టి మనం తినేదంతా జీర్ణం అవటం ఇవన్నీ జరుగుతున్నాయి. అయితే ఈ డైజెస్టివ్ పవర్ ఎవరు అంటే నేనే ఈ డైజెస్టివ్ పవరు. అలాగే ప్రాణాపాన సమాయుక్త. సో మన ప్రాణ అపాన వీటన్నిటితో కలిసి నేను ఈ పచామ్యన్నం చతుర్విధం 4 రకాల ఆహారాలను నేను డైజెస్ట్ అయ్యేటట్లు మీకు చూస్తున్నాను. 4 రకాల ఆహారాన్ని కూడా నేను జీర్ణింపజేస్తున్నాను అంటున్నారు. సో 4 రకాల ఆహారాలంటే ఆహారాల్లో 4 రకాలని కాదు, 4 రకాలుగా కన్జ్యూమ్ చేయబడుతున్నటువంటి 4 రకాలుగా తీసుకుంటున్నాం ఆహారం. ఏది? నములుతాము, మింగుతాము, త్రాగుతాము, తర్వాత చూయింగ్ కానీ స్వాలోయింగ్ కానీ, ఆ తర్వాత ఇలా లిక్కింగ్. కొంతమంది ఇప్పుడు యానిమల్స్ ఉన్నాయంటే నీరు అవి నాకుతూ తీసుకుంటూ ఉంటాయి. ఇలా పైన మనం కొంతమంది చిన్నపిల్లలు ఉన్నారంటే వాళ్ళు వేరే విధంగా ఆహారం తీసుకుంటారు. సో మనకి ఈ 4 రకాలుగా ఎవరు ఎలా తీసుకున్నా కానీ ఆహారాన్ని నేను ఈ ప్రాణాపానాలతో కలిసి, అంటే ఈ జాయిన్ విత్ ది ఎయిర్ ఆఫ్ లైఫ్, అవుట్ గోయింగ్, ఇన్కమింగ్ అన్నీ కూడా వీటితో కలిసి ప్రాణాపాన వాయువులతో కలిసి ఈ ఆహారం జీర్ణమయ్యేటట్లుగా నేను చేస్తాను అని చెప్పి ఇక్కడ చక్కగా మనకు ఒక ముఖ్య పాయింట్ వివరించారు. ఇక్కడేమో ఈ ప్రపంచము విశ్వమంతా ఎలా నడిపిస్తున్నాను అన్నది వివరించారు. ఇక్కడ ప్రతి జీవి యొక్క
బాడీ ఎంత సైన్స్ ఉంది, హ్యూమన్ బాడీ అవ్వనండి, ఏ జీవి బాడీలో అయినా సైన్స్ ఉంది కదా. ప్రతి జీవి ఆహారం తీసుకుంటోంది, మరి ఆహారం తీసుకున్న దాని యొక్క బలంతో పనిచేస్తోంది. అవన్నీ కూడా ఎవరు చేస్తున్నారు? తిన్నది జీర్ణం చేసుకుంటోంది, ఆ తిన్న దాని యొక్క బలమంతా, ఆ పోషకాన్నంతా కూడా శరీరంలో ఉపయోగపరుచుకుంటోంది. ఇవన్నీ కూడా ఎలా జరుగుతున్నాయి అన్నది ఈ శ్లోకంతో మనం అర్థం చేసుకోవచ్చు. దీని అర్థం ఏమిటి అంటే, ప్రతి ఒక్కళ్ళలో ఈ తిని జీర్ణం చేసుకుని ఆ బలమంతా మనం శరీరంలో తీసుకుని ఆ బలాన్ని మనం స్వీకరించి తద్వారా మనం ఈ పనులన్నీ చేయగలిగి ఈ ఫంక్షనింగ్ ఆఫ్ ద బాడీ ఎలా జరుగుతోంది అంటే లోపల ఉన్న పరమాత్మ వలన. ఆయన మనలో పరమాత్మగా ఉంటూ మన జఠరాగ్నిగా ఉంటూ ఇదే కాదు, మరి ఎన్ని అంగాలు ఉన్నాయి, మన హార్ట్ ఉంది, లంగ్స్ ఉన్నాయి, అన్నీ, ఇది డైజెస్టివ్ సిస్టమ్ ఇక్కడ క్లియర్గా చెప్పారు, నేనే ఆ జఠరాగ్నిని. ఇవే మొత్తం బాడీని ఈ రకంగా పనిచేసేటట్లు మరి ఎవరు చేసేది? ఇంత గొప్ప సైన్స్ ఉన్నటువంటి మన హ్యూమన్ బాడీ పైకి కూడా మరి మన కళ్ళు ముక్కు ఈ పంచభూతాల ద్వారా ఇచ్చారు ఈ శక్తి. చూస్తాము, వినటము, ముక్కు వాసన తెలియటం, రుచి తెలియటం, ఈ ఈ శక్తులన్నీ మనకి ఇంద్రియ శక్తులు ఎలా వచ్చాయంటే పంచభూతాల నుంచి వచ్చాయి. ఆ పంచభూతాలకు ఎవరు ఇచ్చారు ఆ శక్తి అంటే భగవంతుడే. సో భౌతిక బాడీ అంతా, శరీరం అంతా పంచభూతాల ద్వారా భగవంతుడు ఇస్తే, ఇంటర్నల్గా కూడా మరి ఈ ఆర్గన్స్ అన్నీ పనిచేస్తున్నాయంటే భగవంతుడి యొక్క శక్తి. ఆ విషయాన్ని ఇక్కడ ఇలా చెప్పారు మనకు. నేను జఠరాగ్నిగా మీలో ఉంటూ మీరు తినేదంతా జీర్ణింపచేస్తూ మీ శరీరం అంతా పనిచేసేటట్లు చేసేది ఎవరు అంటే భగవంతుడు. ఇది కూడా చాలా ముఖ్యమైన శ్లోకము, మంచి శ్లోకము. ఈ 2 శ్లోకాలు చాలా ఇంపార్టెంట్ శ్లోకాస్. ఇప్పుడు మనం చూసినటువంటి ఈ అహం వైశ్వానరో భూత్వా ఒకటి, ఇదొకటి, అన్నీ మంచివే. ఇవి ఇంకా కొంచెం మంచి శ్లోకాలు. ఇందాక కూడా ఒకటి చూసాము. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృద్వేదవిదేవ చాహం. సర్వస్య చాహం హృది సన్నివిష్టో, అందరిలో కూడా నేను, అహం నేను, హృది సన్నివిష్టో వాళ్ళ హృదయాల్లో నేను స్థిరుడనై ఆసీనుడనై ఉన్నాను. మత్త నేనే, స్మృతిని అంటే జ్ఞాపక శక్తిని, జ్ఞానాన్ని, అపోహనం మతిమర్పు అన్నీ కూడా కూడా నేనే ఇస్తున్నాను. వేదైశ్చ సర్వైర్ అహమేవ వేద్యో, వేదాలన్నీ సర్వవేదాలు తెలుసుకున్నా చదివినా కూడా అహమేవ వేద్యో, వాటన్నిటి నుంచి అహం నన్నే నువ్వు వేద్యో తెలుసుకుంటావు, అర్థం చేసుకుంటావు. సో వేదాలన్నీ స్టడీ చేస్తే మనం అర్థం చేసుకునేది భగవంతుణ్ణి. వేదాంత కృద్ అంటే వేదాలన్నింటినీ కూర్చినది కూడా నేనే. వేద విదేవ చాహం, వేదాలన్నింటినీ కూడా తెలుసుకున్న వాడిని కూడా అహం నేనే. వేదాలన్నీ అర్థం చేసుకున్న వాడిని కూడా వేదాలు తెలిసిన వాడిని కూడా నేనే అని చెప్పి ఈ శ్లోకానికి అర్థం. సో ప్రతి ఒక్కరి హృదయంలో నేను ఆసీనుడినై ఉన్నాను. నేనే వాళ్లకు జ్ఞాపక శక్తి కానీ, జ్ఞానాన్ని కానీ, మతిమరుపు అన్నీ, అపోహనం అన్నీ కూడా నేనే వాళ్లకు నా నుండే కలుగుతున్నాయి. అన్ని వేదాల ద్వారా కూడా నన్నే తెలుసుకుంటారు. వేదైశ్చ సర్వైర్ అహమేవ వేద్య, నన్నే వేద్యో తెలుసుకుంటారు. అన్ని వేదాల ద్వారా నన్నే తెలుసుకుంటారు. వేదాంత కృత్, వేదాలను యాక్చువల్గా కూర్చినది అంటే వేదాల యొక్క కర్తను నేనే. వేద విదేవ చాహం, వేదాలన్నీ కూడా తెలుసుకున్న వాడిని కూడా అహం నేనే. మరియు వేదాలను తెలుసుకున్నవాడు, అన్ని వేదాల ద్వారా నన్ను తెలుసుకుంటారు. నిజానికి వేదాల యొక్క కర్తను, వేదాలను తెలుసుకున్నవాడను నేను. ద్వావిమౌ పురుషౌ
ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరः సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. సో ఇక్కడ ఇంకొక విషయం చెప్తున్నారు. సో ఇది చిన్న అధ్యాయం, 20 శ్లోకాలే ఉన్నాయి, కానీ చాలా ముఖ్య విషయాలన్నీ చెప్పారు. మొదట మనకు అశ్వత్థ వృక్షం గురించి చూసాము. అశ్వత్థ వృక్షం ఏమిటి, ఈ ఆధ్యాత్మిక ప్రపంచము, ఇది మన భౌతిక ప్రపంచము, ఎలా తలకిందులుగా ఈ మాయాన్ని ఉంటాయి, ఎలా అవి అంతా కూడా అక్కడ వర్ణించారు. తరువాత మనకు ముఖ్యమైన విషయాలు, ఇంతకుముందు నేను పక్షులలో గరుత్మంతుడనని, ఋతువులలో వసంతాన్నని, మార్గాల్లో మార్గశిరమని, ఇలా ఆయుధాలలో వజ్రాయుధం, ఎన్నో ఉపమానాలు మనం చూసాం భగవంతుడి వైభవాలు విభూతులలో. అలా కాకుండా ఇంకా వేరే మనకి ఇందులో కూడా ఈ 3 విషయాలు ఇప్పుడు చెప్పారు. ఏది, ప్లానెట్స్లో నేను ఉంటూ ఉంటాను, వీటన్నిటినీ కూడా ఆర్బిట్లో పెట్టి తిప్పేది నేనే. తర్వాత మీ అందరిలో కూడా డైజెస్టివ్ ఫైర్, ఈ జఠరాగ్నిగా ఉంటూ తినే ఆహారాన్ని అంతా జీర్ణింపజేస్తున్నాను అని చెప్పి, ఆ తర్వాత సూర్యచంద్రుల్లో వెలుగు, ఇదంతా కూడా నా నుండి వస్తోంది అని, ఈ విషయాలు మనం ఇక్కడ కొన్ని చెప్పారు. అంటే మళ్ళీ భగవంతుడి యొక్క శక్తి, ఈ భౌతిక ప్రపంచము, ఈ విశ్వము, గోళాలు, ఈ ప్లానెట్స్ అన్నీ కూడా ఎలా అయితే అన్నీ పర్ఫెక్ట్గా జరుగుతున్నాయో దానికి కానీ మన శరీరంలో నిత్యము జరిగేటటువంటి ఈ లోపల ఎంతో జరుగుతుంది హ్యూమన్ బాడీలో. తింటున్నాము అంతవరకే తెలుసు మనకి, అది లోపలికి వెళ్ళినాక అది అరగటము, తర్వాత అరిగిన దాన్ని ఏ రకంగా శరీరం అంతటికి పంచటము, అవి అన్నీ దానిని హార్ట్ తీసుకోవటము, దాన్ని పనిచేయటం, లంగ్స్ ఎలా అయితే ఎయిర్ తీసుకుని సప్లై చేస్తున్నాయి, ఇవన్నీ ఎంతో సైన్స్ ఉంది. మన హ్యూమన్ బాడీలో ఉన్న సైన్స్ ఎక్కడా లేదు, ఏ జీవిలో బాడీలో అయినా. అదంతా మరి ఎవరు చేస్తున్నారు అన్న విషయానికి ఇక్కడ మనకు ఇది కూడా చెప్పారు. ఈ జఠరాగ్నిని నేనే, ఈ విశ్వమంతా నడిపే, భౌతికంగా మనం చూసేదంతా నడిపేది నేనే, మీ లోపల శరీరాల లోపల జరిగేది కూడా నేనే, నా వల్లనే అన్నది చూసాము. ఇప్పుడు ఏం చెప్తున్నారు అంటే, ఈ ప్రపంచంలో 2 రకాల జీవులు ఉన్నారు. ఇది 3rd విషయం అన్నమాట ఈ చాప్టర్లో, ఇంపార్టెంట్ విషయాల్లో. మొదటిది అశ్వత్థ వృక్షం విషయం చూసాం. 2 ఎలా అయితే ఈ మనకు కనిపించే ప్రపంచాన్ని ఏ రకంగా భగవంతుడు నడుపుతున్నారు, మన లోపల ఉన్న ఈ శరీరం లోపల జరిగే విషయాల్ని ఆయన ఏ రకంగా చేయిస్తున్నారు అన్నది చూసాము. ఇప్పుడు మనకు ఈ తర్వాత ఈ ప్రపంచంలో వెలుగును కూడా ఆయనే ఏ రకంగా సప్లై చేస్తున్నారు, సూర్య చంద్రుల యొక్క కాంతి వలన కానీ దేని వలన కానీ, ఈ 3 విషయాలు చూసాం. ఇప్పుడు ఏం చెప్తున్నారంటే, ఈ లోకంలో ఫైనల్గా చెప్తారు పురుషోత్తముడు అనేది ఎందుకు అంటాము అన్నది ఈ 3వ విషయం అన్నమాట. పురుషౌలోకే ద్వావిమౌ పురుషౌలోకే క్షరాశ్చ అక్షర ఏవచ, అంటే క్షరుడు అక్షరుడు అనేటటువంటి 2 రకాల జీవులు ఉన్నారు అని చెప్తున్నారు. ద్వావిమౌ పురుషౌలోకి 2 క్షర అక్షర ఏవచ, క్షరుడు అక్షరుడు కూడా 2 రకాల వాళ్ళు ఉన్నారు జీవులు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు, అంటే పొరపాట్లు చేసేవాళ్ళు, అంటే ఏం చెప్పాలి అంటే మామూలు సాధారణ మానవులు. ఏది, మనం ఈ భౌతిక ప్రపంచంలో ఉండి ఏదో తప్పులు చేస్తూ ఒప్పులు చేస్తూ మళ్ళీ తెలుసుకోవటం ఇలాంటివి చేస్తూ ఉంటాము. సో అలాంటి వాళ్ళు క్షరులు. అక్షరులు అంటే వాళ్ళు ఏది పాపం అనేది చేయనటువంటి, మిస్టేక్స్ అనేది చేయనటువంటి వాళ్ళు అని చెప్పి అర్థము. సో అంటే క్షర అంటే నాశనం అనేది, అక్షర అంటే నాశనం లేనిది అని కూడా అర్థం. సో పర్మనెంట్, టెంపరీ అని కూడా అనుకోవచ్చు. సో క్షర అంటే ఈ సర్వభూతాన్ని, ఈ భౌతిక ప్రపంచంలో ఉన్న ప్రతి జీవుడు క్షరుడు. కూటస్థోక్షర ఉచ్యతే, ఆధ్యాత్మిక జీవితంలో ఉన్న ప్రతి జీవి కూడా అక్షరుడు అని పిలువబడతారు అని చెప్పి
చెప్తున్నారు. సో ఎప్పుడైతే మనకు ఆ పర్ఫెక్షన్ వస్తుందో, ఆత్మానుభూతిని పొందగలుగుతామో, ఆ సచ్చితానంద, ఆ మాయను తొలగించి సచ్చితానంద స్వరూపత్వాన్ని మనం రియలైజ్ అవ్వగలుగుతామో, అప్పుడు మనం అక్షరులుగా విముక్తి వచ్చి అక్షరులం అయ్యి మనము మోక్షాన్ని పొందుతాము అన్నది ఇంతకుముందు చూసాము. ఆ విషయాన్ని మళ్ళీ ఒకసారి ఇక్కడ గుర్తు చేసుకుని, అలా అవ్వగలిగిన వాళ్ళు ఆధ్యాత్మిక ప్రపంచంలో అక్షరులు అవుతారు. ఈ భౌతిక ప్రపంచంలో ఉన్న వాళ్ళందరూ కూడా అక్షరులు కాబట్టి ఆ విషయాన్ని ఇక్కడ మనకు చెప్తున్నారు. అక్షరులు భౌతిక ప్రపంచంలో వాళ్ళంతా అక్షరులు అయితే, ఆధ్యాత్మిక ప్రపంచంలో ఉన్నవాళ్ళు అక్షరులు. సో క్షరులు అంటే పతనం చెందేవారంటే తప్పులు స్వతంత్రంగా భోగించాలనే కోరిక ఎప్పుడు కూడా, ఇక మనం భౌతిక ప్రపంచంలోనే ఉంటాం ఇలాంటి సెల్ఫిష్గా మనం కోరికలు వదులుకోలేకపోతే. సో అది పతనం చెందని వారు అక్షరులు ఏమిటి, ఎల్లప్పుడూ భగవంతుడితో ఉండాలని ఆధ్యాత్మిక ప్రపంచాన్ని వాళ్ళు విడిచిపెట్టరు అని చెప్తున్నారు. ఈ జీవరాశుల్లో 2 రకాలు. ఇక్కడ ఉదాహరణగా ఈ గోపబాలురు, వీళ్ళు గోపికలు, వీళ్ళని చూపిస్తున్నారు. ఎప్పుడు కూడా భగవంతుడితో ఉండాలి అనేటటువంటి సంబంధం పెట్టుకోవాలనేటటువంటి వాళ్ళు. అందుకే యోగా అంటే కనెక్షన్ విత్ గాడ్ అంటే ఎప్పుడు భగవంతుడిని మన మైండ్లో ఉంచుకోగలగటం, ఆ స్థితికి రాగలగటం. యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథిత పురుషోత్తమ. క్షరుడు అక్షరుడు ఇద్దరికీ కూడా నేను అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడును అయిన కారణంగా నేను ప్రపంచంలో వేదాలలో పురుషోత్తముడిగా ప్రసిద్ధి చెందాను అని ఇక్కడ రీజను చెప్తున్నారు. పురుషులలో ఉత్తముడు, పురుషోత్తముడు. ఎందుకు అంటే ఈ క్షరులు అక్షరులు అని ఇద్దరు ఉన్నారు. క్షరులేమో ఇలా నా కొంచెం తప్పులు చేస్తూ మళ్ళీ భూప్రపంచంలో ఉన్న వాళ్ళందరూ క్షరులు. అక్షరులు అంటే ఆత్మానుభూతిని తెలుసుకుని ఎవరైతే ఆధ్యాత్మిక ప్రపంచంలో ఉంటారో అవ్యయులో వాళ్ళు అక్షరులు. కానీ వీళ్ళిద్దరికీ కూడా నేను అతీతమైనటువంటి వాడిని కాబట్టి, ఆ దివ్యత్వం ఉన్నవాడు కాబట్టి భగవంతుడు ఉత్తమమైన వాడు. అందుకనే ఆయనను వేదాలు పురుషోత్తమునిగా ఆయనను పేర్కొన్నాయి. అలా పురుషోత్తముడిగా పేరు పొందారు అన్నది ఈ మనకు రీజన్ ఈ 18వ శ్లోకంలో చెప్తున్నారు. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్ భజతి మాం సర్వభావేన భారత. సో యో మామేవం అసమ్మూఢో, సో సందేహం అనేది లేకుండా జానాతి పురుషోత్తమం, ఎవరైతే నన్ను పురుషోత్తముడని జానాతి తెలుసుకుంటారో సర్వ విద్ భజతి మాం, వాళ్ళు సమస్తం తెలుసుకున్న వాళ్ళు. అందుకే వాళ్ళు భజతి మాం సర్వభావేన, వాళ్ళు నన్ను పూర్తి భక్తి సేవలో ఎప్పుడు అన్ని టైమ్స్లో కూడా ఎప్పుడు కూడా నన్ను నా భక్తిలో వాళ్ళు స్థిరపడి ఉంటారు. సో సందేహం లేకుండా నేను పురుషోత్తముణ్ణని ఎవరైతే తెలుసుకుంటారో వాళ్ళు అన్నీ కూడా అర్థం చేసుకున్న వాళ్ళు, తెలిసిన వాళ్ళు. అందుకే వాళ్ళు ఎల్లప్పుడూ నా భక్తిలో నిమగ్నమై ఉంటారు అని చెప్తున్నారు. ఇది ముఖ్య శ్లోకము, 19వ శ్లోకము. ఇది కూడా ముఖ్య శ్లోకము. సో అన్ని విధాల వాళ్ళు సంశయరహితంగా, సందేహం అనేది లేకుండా నన్ను పురుషోత్తముడని ఎవరైతే తెలుసుకున్నవాడే సర్వము తెలిసినవాడు. అంటే ఫైనల్ జ్ఞానం అదే అని చెప్తున్నారు మనం తెలుసుకోవాల్సింది. అందుకే అతడు ఎప్పుడూ కూడా సంపూర్ణంగా భక్తియుక్త సేవలో నిమగ్నమై ఉంటాడు. సర్వభావేన అన్ని విధాలుగా కూడా భక్తితో భగవంతుణ్ణి సేవిస్తూ ఉంటాడు అని చెప్పి ఈ శ్లోకానికి అర్థము. ఇంకపోతే ఆఖరి శ్లోకము. అన్ని శ్లోకాలు చూసాం, 20 శ్లోకాలే ఉన్నాయి ఇందులో. అన్నీ కూడా ఇంపార్టెంట్ చాప్టర్, అన్ని శ్లోకాలు చూడటం, చాప్టర్ మొత్తం చూసాం ఇందులో. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ
ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. సో ఇది గుహ్యతమం శాస్త్రం, ఇది శాస్త్రాలలో చాలా రహస్యవంతమైనది. ఇదముక్తం తర్వాత ఇప్పుడు మయానఘ అంటే అనఘ అంటే పాపరహితుడ అని అర్థము. సో ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది, ఇదం ఉక్తం, నీకు ఈ జ్ఞానం నా ద్వారా నీకు ఇప్పుడు వెల్లడైంది, తెలియజేయబడ్డది. ఇదం ఉక్తం అంటే నేను చెప్పాను ఇప్పుడు నీకు ఈ జ్ఞానం. కాబట్టి దీనిని ఎవరైతే అవగాహన చేసుకుంటాడో, అర్థం చేసుకుంటాడో వాడు బుద్ధిమంతుడు కాగలడు. బుద్ధిమాన్ స్యాత్ అంటే బుద్ధిమంతుడు అవుతాడు. కృతకృత్యం అంటే ప్రయత్నాలన్నీ కూడా ఇంకా ఓ భరత వంశస్థుడా, అతని ప్రయత్నాలన్నీ కూడా సంపూర్ణ విజయాన్ని పొందుతాయి అని చెప్తున్నారు. కాబట్టి ఈ వేదాల్లో అత్యంత రహస్యమైన ఈ భాగాన్ని ఇప్పుడు నీకు నేను వెల్లడించాను. దీన్ని ఎవరైతే అవగాహన చేసుకుంటాడో అతను బుద్ధిమంతుడు, అతని ప్రయత్నాలన్నీ కూడా సంపూర్ణంగా విజయవంతము అవుతాయి, పరిపూర్ణతను పొందుతాయి అని చెప్పి ఈ లాస్ట్ శ్లోకానికి అర్థం అన్నమాట. ఇది కూడా ముఖ్య శ్లోకం. కాబట్టి ఇది లాస్ట్ 2 శ్లోకాలు కూడా ముఖ్య శ్లోకాలు 12-20 కూడా. సో ఇది ఏం చెప్తున్నారు అంటే ఇక్కడ పురుషోత్తముడునన్నది చెప్పి ఈ క్షరుడు అక్షరుడు ఇద్దరిలోకి నేను అతీతుడని కాబట్టి, వీళ్ళిద్దరికంటే అతీతుడని కాబట్టి వేదాలు నన్ను పురుషోత్తముడు అన్నాయి అన్నది. ఆ తర్వాత ఎవరైతే నన్ను పురుషోత్తముడిగా తెలుసుకుంటారో ఇది ముఖ్య శ్లోకం. జానాతి పురుషోత్తమం తెలుసుకుంటారో ససర్వా విద్భజతి మాం, ఎప్పుడు సర్వభావేన అన్ని టైమ్స్లో నన్ను భజిస్తూ ఉంటారు వాళ్ళు భక్తిపూర్తిగాను అని చెప్పి ఇక్కడ. ఆ తర్వాత ఇక్కడ ఇంత రహస్యం వేదాల శాస్త్రాల్లో రహస్యమైనటువంటి ఈ జ్ఞానాన్ని ఇప్పుడు నీకు పాపరహితుడైన అర్జునుడా నీకు ఇప్పుడు నేను చెప్పాను. ఏతద్బుద్ధ్వా బుద్ధిమాన్, ఎవరైతే ఇది తెలుసుకుంటారో వాళ్ళు బుద్ధిమంతులు అవుతారు. బుద్ధిమాన్ స్యాత్ అవుతారు. కృతకృత్యశ్చ భారత, వాళ్ళు ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను పొందుతాయి అని చెప్తున్నారు. అది ఈ 15వ అధ్యాయము ముఖ్య అధ్యాయము. ఈ అధ్యాయంలో ముఖ్యమైన పాయింట్స్ ఏమిటి అంటే వేదాల యొక్క అంతిమ సారము ఏమిటి అంటే ఆ పురుషోత్తముడిని తెలుసుకొనటే. అదే చెప్తున్నారు కదా, వేదైశ్చ సర్వైర్ అహమేవ వేద్యో అంటే వేదాలన్నీ చదివినా తెలుసుకునేది నువ్వు నన్నే. వేదాంత కృద్వేద విదేవచాహం, వేదాలన్నీ కూర్చిన వాడిని, వేదాలు ఎరిగిన వాడిని కూడా నేనే అని చెప్పి ఆ శ్లోకం. సర్వస్య చాహం హృది సన్నివిష్టో, అందరి హృదయాలలో నేను ఆసీనుడనై ఉన్నాను అని చెప్పి అది ఇంపార్టెంట్ శ్లోక, మంచి శ్లోకము. అది నేర్చుకుని చెప్పుకోవటానికి కూడా బాగుంటుంది. 15.15 నంబర్ కూడా ఈజీ గుర్తుపెట్టుకోవటం. 15.15 ఆ శ్లోకము చక్కగా మనం నేర్చుకుని చెప్పుకోవచ్చు. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృద్వేద విదేవచాహం. సో ఇది 3వ విషయం అన్నమాట. భగవంతుడు మనకి ఏం చెప్పారు ఈ గీతా పాఠం ఒక్కసారి చూద్దాం. వేదాల యొక్క అంతిమ సారం ఆ పురుషోత్తముడిని తెలుసుకున్నట్టేనని అవగతం చేసుకుని ఆయన భక్తియుక్త సేవలో ఎవరైతే నిమగ్నమవుతారో ఆ మానవుడు పరిపూర్ణతను సంపాదిస్తాడు. మనం లాస్ట్ దీంట్లో చూసాము ఇది ఈ మీనింగ్. సో ఇక్కడ మనం 15 ఇవన్నీ చూసాం కదా. ఇదేమో ప్లానెట్స్లో అన్నిట్లో నేనే అంటే మనకు కనిపించే ఈ మొత్తం భూగోళాలు, ఈ ప్రపంచంలో విశ్వంలో జరిగేవన్నీ ప్లానెట్స్ కూడా భగవంతుడు ఏ రకంగా కంట్రోల్ చేస్తున్నారు అన్నది ఇక్కడ చూసాం. ఈ అన్ని జీవరాశుల్లో బాడీ లోపల జరిగే పనులన్నీ కూడా భగవంతుడే చేస్తున్నారు. ఆయనే అక్కడ ఉండి ఆ జఠరాగ్నిగా అన్నది ఇక్కడ చూస్తున్నాం. నెంబర్ 2. నెంబర్ 3 ఏమిటి? ఇది సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్ జ్ఞానం అపోహనం చ, అందరి హృదయాల్లో నేను ఉండి వాళ్ళందరికీ కూడా జ్ఞాపక శక్తి, జ్ఞానాన్ని ఇవన్నీ ఇచ్చేది కూడా నేనే అన్నది
మూడవ విషయం అన్నమాట. సో ఈ 3 విషయాలు మనకిక్కడ చెప్పటం జరిగింది భగవంతుడు. మళ్ళీ ఆ విభూతుల్లో అన్నీ చూసాము, ఇక్కడ మళ్ళీ ఈ 3 విషయాలు చెప్పి చివరకు నేను ఈ క్షరులు అక్షరులు అన్న ఇద్దరిలో కూడా నేను ఇంకా ఉత్తముడిని కాబట్టి నాకు పురుషోత్తముడని వేదాలు వర్ణిస్తున్నాయి అని చెప్పి లాస్ట్లో చెప్పడం జరిగింది. హరే కృష్ణ. ఇంతటితో మన 15వ అధ్యాయం సమాప్తం చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. పురుషోత్తమ యోగం